ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบถวายความเคารพในเมตตาบารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัด อันมีพระพุทธ พระธรรม พระสงฆ์ ปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุ และตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรม ตางสถานีวิทยุอันประกอบไปด้วยสถานีวิทยุแม่ข่าย คือสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ จากวัดพระธาตุเจ้าดอยสุเตพ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และพร้อมกั๋นนี้กราบถวายความเคารพครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ เจริญปอน FC มิตรรักแฟนรายก๋าน ตี้ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน Be sure to register your copy of SAM at www.spatialaudio.com. You'll feel warm and squishy inside once you do. ฝากตังหลวงป้อ ท่านพระครูดูแลตวยกำเน่อ มันเป๋นโฆษณา ท่าน ผอ. ดูแลคอนโทรลตวยกำ จั่งสดขึ้นมาเป๋นกำเป๋นกำอะหยังบ่ฮู้ มันเป๋นอินเทอร์เน็ต บางเตื้อก็ไปกดใส่ปุ่มอะหยังเปิ้นบ่ฮู้ ฝากตังท่านจันทร์พระครู ผอ. 104 หน่อยเน่อ ตึงสองเครื่องเลย วันนี้มอบ ตะกี้ก็สดขึ้นมากำ เดี๋ยวตังท่าน ผอ. เปิ้นจะดูแลคอนโทรลเกี่ยวกับก๋านกระจายเสียง กราบขอบพระคุณตวยเน่อ ก็ก่อนอื่นตี้เฮาจะได้อู้ได้จ๋าเรื่องราวและได้ฟังน้ำฟังธรรมนั้น ก็ขอเมตต๋าได้ตั๊กตายญาติธรรม ครูบาอาจ๋ารย์ ตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรมกั๋นเหียก่อนเนาะ เจริญปอนคุณโยมแม่ละอองแก้ว ชุ่มใจ ได้เข้ามาชมอยู่ คุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า สาธุ วันนี้อากาศเย็น เย็นอยู่เน่อวันนี้นะ ก็ดูแลสุขภาพตั๋วเอง เจริญปอนคุณโยมปัทมา แจมโร เจริญปอนคุณโยมพิรุณ ภักดี เจ๊านี้หนาวขนาดตี้บ้านดอย อยู่ดอยนี่จึงจะหนาวเนาะ เผาข้าวหลามพ่อง แล้วก็คุณโยมปัทโมบอกว่ากราบไหว้สาเจ้าตุ๊ป้อ สาธุ เจริญปอน กราบไหว้สาต้านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส ธรรมสวัสดีเช่นกั๋นนะครับเนาะ ธรรมสวัสดียามเจ๊า เจริญปอน ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอน คุณโยมชนจันทร์ ซอนคำ ก่ำลังเข้ามาชมอยู่ ขอเจริญปอน คุณโยมจรัญ สุธา จากดอยแต้นพระผาหลวง โยมแม่ละอองแก้ว ชุ่มใจ ว่ากราบไหว้สาเจ้าตุ๊ลุงเจ้า สาธุ เจริญปอนเน่อ ปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า กราบสาธุตุ๊ลุง สาธุ เจริญปอน คุณโยมอัญชลี คำกิติ ก่ำลังฮับชมอยู่ แล้วก็โยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อพระครู สาธุ เจริญปอนเน่อ ถวายการต้อนรับต้านเจ้าอาจ๋ารย์ ตุ๊ปี้สิทธิชัย อินทวรรณโณ กราบไหว้สาเหมือนกั๋นนะครับเน่อ โยมปี้อัญชลี คำกิติ บอกว่าสาธุเจ้า สาธุ เจริญปอน ถวายความเคารพหลวงป้อต้านพระครูสถิตเจติยารักษ์ น้อมกราบครับ เช่นเดียวกั๋นเน่อ กราบไหว้สา เจริญปอน ป้อเลี้ยงธนวัฒน์ กราบไหว้สา ต้านพระครูตี๋นฟ้ายก ตุ๊ลุงในวังเสียงทองรูปหล่อ เสียงม่วน เจริญปอนต้อนฮับป้อเลี้ยงเหมือนกั๋นเน่อ คุณโยมอำพร กันทะมี ก่ำลังเข้ามาชม นี่เป๋นเอฟซีจากตาง ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์ ตางไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด ก็จะปะกั๋นเป๋นประจ๋ำเน่อ วันนี้อากาศก็ค่อนข้างจะเย็นหน่อย ก็ดูแลสุขภาพตวย และวันนี้เป๋นวันครบรอบเบิร์ธเดย์ของใผ ก็ขอหื้อได้มีความสุขเหมือนกั๋นทุกท่านทุกคนเน่อ ขอหื้อภารกิจต่างๆ ตี้ทุกท่านปฏิบัติอยู่ในวันนี้ จงได้สำริดสำเร็จผล สมดังมโนนัยใฝ่อ้างเหมือนกั๋นทุกท่านทุกคน เวลาก็ล่วงเลยไปโวยนักแก ก่ำลังตั๊กตายกั๋น ปั๊บแป๊บปั๊บแป๊บไปละ 10 กว่านาที ก็มาฟังน้ำฟังธรรมกั๋นก่อน แล้วก็เดี๋ยวก้อยอู้จ๋ากั๋น ปี้น้องตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ มีอะหยังตี้จะแนะนำ ก็คอมเมนต์ลงไปได้เน่อ จบรายก๋านตุ๊ลุงก็จะไปไล่อ่านผ่อ และบางเตื้อก็อาจจะบ่ได้ตอบ อาจจะมีก้า กดไลก์ถูกใจ๋หื้อ ก็เป๋นอันว่าฮับทราบกั๋น อาน้อยสุรินทร์ ต้าน สท.สุรินทร์ ก่ำลังเข้ามา เจริญปอนต้อนฮับเน่อ ยายเพลินเพื่อนเกษตร โยมวลี อินทกูล ก่ำลังเข้ามา ก็เจริญปอนต้อนฮับทุกท่านสู่รายก๋านมรดกธรรมกำเมือง กราบขอบพระคุณเน่อ ต้าน ผอ. ผู้ใจ๋ดี เหนื่อยน้อยเน่อ รายก๋านอื่นบ่เหนื่อยเต้าของตุ๊ลุงในวังนะ เพราะอะหยังเถิงเหนื่อย เพราะตุ๊ลุงบ่จ้าง เครื่องไม้เครื่องมือ เครื่องมือก๋านถ่ายทอดต๋อนนี้ ตึงคอม ตึงโน้ตบุ๊ก ตึงโทรศัพท์ สะปะสะปัน แต่ทำบ่เป๋น มีก้าเปิดพาวเวอร์อย่างเดียว นอกนั้นก็เป๋นหน้าตี้ของ ผอ. ของสถานีอื่นนี่เปิ้นเปิดคนเดียว ปิดคนเดียว แก้ปัญหาคนเดียว ของตุ๊ลุงในวังแก้ปัญหาบ่เป๋น เกี่ยวกับเรื่องคอมพิวเตอร์หมู่นี้นะ มันบ่จ๋ำ ซ้ำยิ่งเป๋นภาษาอังกฤษ ซ้ำยิ่ง มันใจ้ภาษาเฮาเนาะ แต่ก่อนเปิ้นหื้อเฮียน บ่เฮียนนะ บ่าเดี่ยวนี้เฮียนได้ก็บ่จ๋ำ เปิ้นบอกอย่างจ๋ำกำเดียวลืมละ เอาละเนาะ เข้าสู่รายก๋านธรรมะกั๋นเหียก่อน แล้วก็เดี๋ยวต๊ายรายก๋านก้อยมาอู้มาจ๋ากับปี้น้องตางหน้าไมค์ ตางบ้าน ตางบ้านตึงมีใผนับได้อยู่ เอฟซีตุ๊ลุงอะ มีป้อเลี้ยงเหีย มีแม่เลี้ยงเหีย มีแม่จันดีเหีย มีแม่ปานีเหีย มียายจันคำเหีย ห้าหกคน ถ้าห้าหกคนนี่มาแสดงว่าจบอะ มีใผโทรละ อันนั้นก็ใผจะอู้ตวยก็เตรียมไว้หื้อเบิดก่อนเน่อ ต๊ายรายก๋าน พระธรรมเตสนาตี้นำมาเตสน์หื้อต้านตังหลายได้ฮับฟังในต๋อนนี้ก็เป๋นเรื่องใหม่ โดยเมตต๋าของต้านป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เป๋นเจ้าภาพ เจ้าภาพเก๊านะ ใผจะฮอมตวยเปิ้นก็ได้ โอ้ มาเจ๊ามาก็ดี มาค่ำมาก็ดี บ่ายมาก็ต๋าม ฟังตุ๊ลุงม่วน ม่วนตวยก็บริจาคกั๋นเตสน์กั๋นธรรมกั๋นไป ต๋ามเจตนา เหมือนเฮามาวัดนะกั๋นเนาะ คนเฒ่าไปวัดนี่จกออกปก สุมาเต๊อะ ปกหัวซิ่น กำมาก็เสื้อบ่ห้อย หยอดลงบาตรไป คะลังปัง บ้าน ก้าตั๋วบ่ใจ้แปงนะ ก้าตั๋วตุ๊ลุงได้วังนะ ถ้าอยู่บ้านก็ใส่กระปุกไว้ก็ได้ ยกมือใส่เก๊าใส่หัว จ่อมลงไป ขะแลกแป๊ก 50 ตางค์ก็ได้ วันละ 50 สตางค์ วันละบาท กั๋นทำ ฮอมกั๋นทำ อันนี้อู้เล่นบ่ได้เด้อ ฮอมก็ได้ บ่ฮอมก็ได้ ไม่มีปัญหา แต่ถ้าฮอมได้ก็ดี เป๋นก๋ำลังใจ๋ บ่ฮอมก็บ่เป๋นหยัง ตุ๊ลุงก็ถือเป๋นหน้าตี้ตี้จะต้องมาเผยแผ่ธรรมะสู่ญาติโยม อันนั้นเป๋นของปู๋จา อู้กั๋นไป แซวกั๋นไปพ่อง จะได้ใค่หัวกั๋น ลุกเน่อ ยังบ่ลุกเน่อก็ลุกเน่อ ไปนอนกุ้มกะลุมฟังน่ะ อ้าว ฟังฮูกฟ้าแมงคาน มาเถิงยังผูกตี้สอง ต๋อนตี้สอง ตะวานี้เตสน์ต๋อนตี้นึ่งจบไป ตะวานี้ตางป้อพญาเจ้าเมืองปาราณสี ธรรมกิตติกา ได้ใจ๊หื้อบัวใหญ่ นางบัวใหญ่ ไปเซาะไปถ่อหาบ่ หลังจากตี้ใจ๊แม่มดตังหลายไปหาพญาแถน แถนลอก็ได้ แถนหว่านก็ได้ แถนใดก็ได้ บ่มีสักตี้ สุดท้ายใจ๊นางบัวใหญ่ลองไปเซาะผ่อแหมกำ บัวใหญ่ก็ไปต๋ามตี้หมู่แม่มดเขาไปนะแหมกำอะ ไปหาพญาแถน แถนต่างๆ ก็บอก โอ้ เมืองเฮานี่มีคนดิบคนดี คนปารมีสูง จะได้ไปเกิดเป๋นลูกเจ้าฟ้าพญาเจ้าเมือง นางลองไปเซาะหาปุ้นละ จ๋นกระทั่งไปตี้พญาพรหม พญาพรหมก็ยกมืออธิษฐานจิต เจิญเตบุตร เตวดาเจ้าตังหลาย ตี้มีบุญญาบารมีจะได้ลงไปเกิด แล้วก็ได้มอบเอาบ่าต๋าน บ่าต๋านตอง บ่าต๋านเงิน หน่วยต๋านเงินต๋านทอง เอาหื้อบัวใหญ่ ว่าเอาปิ๊กไปหื้อแม่พญาเปิ้นได้กิ๋นเน่อ จากเอาแหมอันก็หื้อหมู่มหาเศรษฐี หมู่เมียอำมาตย์ผู้หลักผู้ใหญ่ได้กิ๋นเน่อ แล้วก็จะได้มีต๊องมีครรภ์ละ บัวใหญ่ก็ปิ๊กมา แล้วก็เอามาถวาย ป้อพญาก็เอามอบถวายต่อหื้อกับมเหสี หลังจากนั้นก็มีก๋านเปลี่ยนแปลงขึ้น มเหสีก็ดี เมียของข้าราชการทหารผู้หลักผู้ใหญ่ เมียเศรษฐีก็ดี เริ่มมีปฏิสนธิ มีต๊องมีหยังขึ้นมา แม่มดตังหลายก็เกิดความอิจฉาต๋าฮ้อน กั๋วบัวใหญ่จะได้ดีเหลือ ก็เลยหาวิธีก๋ำจัด เนี่ยจะได้จวนกั๋น จวนเอาบัวใหญ่เนี่ยไปแอ่วไปท่องเที่ยวต๋ามอุทยานสวนดอกไม้ สุดท้ายมาก็ก๋ำจัดเปิ้น เอาละกำนี้ พอมีวันนึ่งป้อพญาใค่หันใค่ฮู้ว่าบัวใหญ่เป๋นจาใดพ่อง ตั้งแต่เอาหน่วยหมากกับเงิน หมากเงินหมากตองมาหื้อ แล้วมีไหนดักปิ้งวินบอย ตึงบ่หันหน้าหันต๋า ปะโต้ แม่มดนางใหญ่ตังหลายสะดุ้งยั่วยั่วละ โอ้ ภัยจะมาเถิงแล้วก้านี่ แต่งทำเป๋นบ่ฮู้ สุดท้ายป้อพญาก็ใจ๊หื้อเสนาอำมาตย์ไปเซาะหาบัวใหญ่ตี้หยังก็ ต๋ามสวนอุทยานดอกไม้ ก็ไปปบไปปะใส่บัวใหญ่สิ้นลมหายใจ๋แล้ว ต๋ายแล้ว ก็เลยฮู้ว่า เออ แม่มดหมู่เนี้ย ถ้าจะไปหาวิธีก๋ำจัด เลยสั่งประหารแม่มดตึงหมดตึงมวล อ๋อ เป๋นว่าเฮาก่ำลังฮู้เหมือนกั๋นนะ ว่าแม่มดนางใหญ่ แม่มดนางใหญ่ มาจากนี่นี่ เออ ตี้เปิ้นใจ๊ไปเซาะเนี่ย กู้เตื้อเฮาว่านางใหญ่ นางใหญ่มันเป๋นจาใด เนี่ย แม่มดนางใหญ่ มาจากหมู่เนี้ย ธรรม ในธรรมนี่เปิ้นก็มี หลังจากนั้นแล้วมเหสี หลังจากตี้ได้กิ๋นหมากต๋านเงิน หมากต๋านตองหมู่นี้ ตึงเมียของมหาเศรษฐีก็เริ่มมีต๊องมีไส้ขึ้นมาเป๋นตี้อัศจรรย์ ตวาได้เตสน์เตสนามาเถิงตั๊ดตี้นี้ จบลง วันนี้ฟังกั๋นต่อว่า เรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ เริ่มมีต๊องมีไส้ขึ้นมาเป๋นตี้อัศ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคานลำดับลำดาก๋านมาเถิงยังผูกตี้สอง ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งติดต๋ามเล่าทาดาฟัง ต่อไปไปหน้านี้แลนา คัพภังละภิตวา ส่วนว่านางตังสามนั้นก็ก้อยเมียดมันฮักษา เกาะกุมลุมลาลูกน้อยอันอยู่ในต๊องแห่งต๋น โดยใจ๋อันงามผ่องแผ้ว เหตุใคร่ได้ลูกแก้ววงใหญ่ ก็อดอาหารอันเป๋นภัยแก่ลูกเต้าครบถ้วนเล่า 10 เดือน มาไขว้ต๊องก็ใหญ่ประมาณ ส่วนนางนงคราญเตวีแม่เจ้าเป๋นเจ้า ก็ผาสุดได้ลูกเต้าเป๋นจายงาม ลักขณะต้องต๋ามแบบเบาแห่งมหาปุริสะเจ้าบุญมี ทรงสรีโสภาผ่องแผ้ว เป๋นพระหน่อแก้วโพธิญาณ บ่มีใผปานเปียบได้ในโลกใด มนุษย์สาซ้ำพระมารดาเป๋นเจ้า ผาสุดลูกเต้าในวันปัณรสี ดิฏฐีคืน 15 ค่ำ พร่ำว่าเป๋นวันอุโปสถศีลงามบ่เศร้า แม้นว่ามาอาจาไนยก็มาเกิดลูกเต้ายามเดียวกั๋น ส่วนนางสรีโสภณแห่งเสนาใหญ่ก็มาเกิดได้ลูกบุตรา ฝ่ายเมียเศรษฐีคำก็เกิดลูกเป๋นแม่ญิง มีลักขณะดีล้วนถ้วนงามเลิศล้วนดั่งอินทร์แป๋ง ก็มีในกาละเดียวกั๋น ก็มีวันนั้นแลนา ธรรมกิตติการาชา ส่วนอันว่าพญาธรรมกิตติกากับตังนางราชเตวีเป๋นเจ้า อยู่จมเฝ้าลูกโอรสา แล้วหื้อเจริญพรหมจรรย์ 108 แล้วหื้อเจิญพราหมณาจารย์ 108 จะโกดแขวดใส่จื้อกุมาร ต๋นเป๋นหน่อโพธิญาณน้อย พราหมณาจารย์เฒ่าแก่ก็มา โกดแผ่ลักขณาจะต๋ายามปลอด อุตตมยอดมงคล จิ่งใส่จื้อเจ้าอุดมหน่อโพธิญาณ ว่าเจ้าแมงคานโพธิราชก็มีหั้นแลนา ส่วนเสนาผู้ใหญ่ก็มาใส่จื้อลูกต๋นว่า รามกุมารเศรษฐี หาญคำก็ใส่จื้อลูกเต้าบุตรีแห่งต๋น จื้อว่าพรหมจารี ก็มีวันนั้นแล อัปปะระภาเก พ พญาปาราณสี เป๋นเจ้ากับนางหน่อเนาสุวรรณคำแดง ก็อยู่เฝ้าแฝงลูกปุตตา ฮักเสมอต๋าแห่งเจ้า ตุ๊กค่ำเจ๊าแลงงาย บ่หื้อพระสมสายลูกเต้า ตุ๊กข์ยากเล่าอันใด บ่หื้อเป๋นหวัดจามไอเมื่อยไข้ หื้อแม่นมเลี้ยงไว้สันดี บ่หื้อลูกอับขี่สักหยาด ส่วนเจ้าโพธิราชแมงคาน อยู่สำราญเตี้ยงเต้า โดยเตจะบุญเจ้าได้ป้ำเป็งมาในอดีตา แต่ก่อนบัดนี้เจ้า น้อยอ่อนแมงคานโพธิราช อายุเข้า 7 ปี๋เติงมา พญาธรรมกิตติกาต๋นป้อ จึงมาล่ำเปิงต่อราชบุตรา ว่าอันว่าโอรสาลูกเต้าเป๋นเจื้อเผ่ากษัตรา จักเป๋นนายกานำคนตังหลาย และสืบสายนามโคตรหื้อบ้านเมือง รุ่งโรจน์โสภา อุปมาดั่งแผ่นดินอันเป๋นตี้แพร่ออกแห่งต้นไม้ตังปวง หื้องามเป๋นดงป่าใหญ่ อันว่าลูกเฮา นิสัยนักปราชญ์เจ้า นักปราชญ์ไทยเจ้าโบราณ จี๊ไขสารบอกไว้ว่าลูกมีสามประเภทดีหลี นึ่ง ลูกผู้ดีวิเศษ คือลูกแก้วเกศอภิจาตบุตรา เป๋นลูกตี้เกิดมาดีผ่องแผ้ว งามเลิศแล้วกว่าปิตามาตา ลูกถ้วนสองคืออนุจาตปุตตา ผู้เกิดมาเป๋นคน ได้ตั้งต๋นเสมอป้อแม่ไท้ ฮ้ายและดีบ่ผิดแผกกับปิตามารดา ลูกถ้วนสามคืออวจาตบุตตา ลูกเกิดมาเป๋นคนจ๊าต่ำ กระตำอันใดพร่ำบ่มีดี หากเสียอินทรีย์ก๋ำเนิดอันได้เกิดมาเป๋นมนุษย์โลกใต้ ส่วนเจ้าหน่อไท้บุตตาแห่งเฮาพญา เจ้าฟ้าก็อุปมาดั่งเปลวไฟ กั๋นเฮาฮู้จักใจ๊ถูกแม่น ก็จักเป๋นดีแก่นทรา กั๋นเฮาใจ๊บุตตาบ่ถูก ก็จักเป๋นโต้ษเป๋นภัย ความฮ้อนฮ้ายตุ๊กข์โต้ษ บำวายโสดฉิบหาย แก่ขะกูลวงใหญ่บ่กังขา ควรเล่าดีหื้อบุตตาลูกน้อย ฮู้จักกุณอันยิ่งอนัตตา ดังพระบาลีคาถากล่าวไว้ว่า นันตติปุตเตหิปุตติมา ผู้มีบุตตาลูกเต้าบ่ห่อนโศกเศร้าโศกา บ่มีเวรานุภัยอุบาทว์ จักได้สืบเจื้อจาติยาวนาน มีความสำราญไปไปหน้า กั๋นป้อแม่บ่ได้ก่อสารปั้นแต่ง หื้อลูกได้ฮักแต่งเดิมตี บ่ได้หัดหื้อเฮียนดีแต่น้อย ก็เตียว ตี้ยง จักได้ฮับตุ๊กข์โศกปายหลัง โส จติ ปุตเตหิ ปุตติมา ปุคคละผู้มีลูกเต้า ย่อมโศกเศร้าเววน เพราะลูกต๋นต่ำต้อยแอ่วสอดสอย ปาลากระตำบาปหนา บ่เหือดความฮ้อนฮ้ายเดือดมีกับต๋น ตราบต่อเต้าเถิงคะกุลมูลข้าว ความฮ้อนเอาไหม้เหมือนไฟแลนา พญาปาราณสีล่ำเปิงดีต่อลูกต๋นสันนี้แล้ว ก็จักหื้อลูกแก้วกุมารา ได้ฮ่ำเฮียนศิลปาวิชาในสำนักทิสาปาโมกข์เจ้า ต๋นมีกุณหื้อเฮียนจบเก๊างุนไตรเปท ก็มีในกาละยามนั้นแลนา โส ขัตติยะกุมาโร ส่วนเจ้าแมงคานผู้มีปัญญาหาญเตี้ยงเต้า ปฏิบัติต๋ามกำเจ้าอาจ๋ารย์ บ่ขี้คร้านเฮียนกุณ หน่อบุญมีเป๋นเจ้า อุตสาหะเล่าเฮียนไป ปัญญาใสแห่งเจ้าเฮียนต๋ามแบบเบาวิชากุณ ก็จบศิลปาวิชาโดยติขะปัญญาองอาจ เจ้าน้อยราชฮู้ทัดท่องยังกองเลิกแลบสุขุมา ล วิชาจินาลังการสตา วิเศษดังอุปเทศโหรา จบแจ้งเจตวิชากุณ สุติมนต์บ่เศร้า สัมมติเล่าธรรมเนียมกอง สังขยาจบท่องผ่องแผ้ว โยคะเล่าเฮียนแล้วจำนาญดี นิติก็มีความรอบรู้เป๋นหลักกระตู้อาจหาญ ฮู้เหตุก๋ารณ์ความดีและฮ้าย เจ้าก็จบแจ้งขายฮ้องกั๋นทัพพา ธนุเพทาองอาจ ปุราณศาสตร์ทัดท่อง เฮียนฮู้จบท่องผ่องแผ้ว อธิหาสาบ่ขาดแก้วเสียน้อย โจติศาสตร์หมดใสบ่เศร้า ฮู้ต๋ามแบบเบามายา ตลาบวิชาสงครามหมดปอด ฉันตติจบแจ้งจอดงามดี เกติอเกตุวิทยามีสักสวาด มันตาวิราชแจ้งใสสัตตา นิโรธไวตะไหลเปต เจ้าก็เฮียนแจ้งเจตวิชาต๋าม ดังอาจ๋ารย์ลิยาสอนสั่ง ต๋นเจ้าหน่อพุทธัง องอาจเกิดเจ้าน้อยแมงคาน มีปัญญาหาญแจ้งจอด อายุแห่งเจ้ายอด 16 ปี๋ขวบเข้า เกียรติยศเจ้าสลับลือไป พับโขงไขเลิศล้ำ เป๋นดังมหาสมุทรกำกงกา มีฝูงปริวารา แวดเฝ้าพร้อมกับรามะเจ้าลูกเสนา และสรีกัญญาสหชาติ ตังมาอาจอาจารย์ในองอาจกำบุญสมปาน อยู่แวดเฝ้าเจ้าแมงคาน เจ้าแมงคานเล่นอยู่แอ่วเล่นกับหมู่สหาย ปริวารหลายมีมาก ลูกขุนอำมาตย์จมเจย ว่าเจ้าสุดใจ๋เหย แมงคานเจ้าฟ้าต๋นยศกล้าบุญเรือง เตจะเรืององอาจ เป๋นเจื้อจาติบุญมี เป๋นผู้มีวา จีอ่อนตันตอบถ้อยกำใหญ่ เจ้าเมืองไกลขับไหว้ลูกเจ้าฟ้าแก่นไทยราชา มีกิตติการุ่งเรืองราย สมเปิงลูกเจ้าฟ้าเมืองปาราณสีแต๊ และนาตาในกาละยามนั้น อันว่าพญาปาราณสี เจ้าต๋นเป๋นปิตาก็ล่ำเปิงเถิงปุตตาลูกแก้ว ว่าสมรักหื้อลูกแก้วเสวยเมือง เต้าบุญเรืองดังนี้แล้ว จึงเรียกเสนาแก้วตันใจ๋ เสนาหื้อตี๋ก๋องใจ๋ เป่าฮ้องเสียงก๋องลั่นก้องเวียงคำ เมื่อนั้นเสนานำมวลหมู่อันอยู่เขตห้องปาลา ก็รีบจวนกั๋นมาอยู่เฝ้าตี้หงส์ราชเจ้าพิจารณากรรม ยามนั้นพญาองค์คำตานบอกแก่ฝูงหมู่ออกเต้าเสนาว่า ดูราเสนาอำมาตย์ตังหลายเหย บัดนี้ตั๋วเฮาเลย ก็มาแก่เฒ่าอายุจวบเข้าจะลา อุปมาดังต้นไม้ฮิมฝั่งน้ำเซาะตั้งไหลลง จักหยวาปงลงยามใดบ่ฮู้ ตั๋วเฮาจักใคร่หื้อเจ้ากู้แมงคานอันเป๋นเจื้อหานลูกเต้า คืนเสวยเป๋นเจ้าแตนเมือง ข้ามีกำเคืองสันนี้ จึงเรียกหมู่ต้านมาปึกษา ว่าจักเป๋นสันใดจะแต่เล่า จุ่งจี๊ไขบอกเฮาแด่ทราแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านเถิงผูกตี้สอง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ในผูกตี้สองก็จบปริปุณณังไป ญาติโยมต้านตังหลาย ในต๋อนนี้ พญาเจ้าเมืองปาราณสี ธรรมกิตติกา สมจิตสมใจ๋ ปลาบปลื้มปีติ ตี้ได้ลูกเต้าไว้สืบพระกูลสืบบ้านแตนเมือง ดีอกดีใจ๋ ซึ่งหลัง Be sure to register your copy of SAM at www.spatialaudio.com. You'll feel warm and squishy inside once you do. มันเป๋นอะหยังบ่ฮู้ ผอ.ดิ้นยุ่นๆ มาสอดแทรกขึ้นมา นั่นก่ำลังผ่อ ดีละ แต่เดี๋ยวผ่อคนนี้ ดิ้นยุ่นๆ ผ่อสะดุ้งเนอะ มันสดขึ้นมาเป๋นภาษาอังกฤษ เลยลืมไปเลยสรุป เนี่ย อะไร อะไร ดิ้นยุ่นๆ ผ่อสะดุ้งเนอะ เป๋นคอมพิวเตอร์ มันสดขึ้นมาเป๋นภาษาอังกฤษ เลยลืมไปเลยสรุป ได้ลูกได้เต้า สมปรารถนา ก็เลยตั้งจื้อขึ้นมา เจ้าแมงคานโพธิราช แล้วก็ส่วนลูกเสนาผู้ใหญ่ใส่จื้อรามกุมาร ส่วนจื้อลูกเศรษฐีใส่จื้อว่าพรหมจารี ก็มีปี้มีน้องปกครองกั๋นมา ป้อพญาก็มากึ๊ดว่า ลูกเต้าเฮาเกิดขึ้นมานี่ จะดีกาบ่ดีกา จะเป๋นใดก็ยังบ่ฮู้เตื้อเนาะ เฮาฮู้ เปิ้นบอกว่าอย่างบ่าเดี่ยวเนี้ย เลี้ยงลูกเลี้ยงเต้า เฮาเลี้ยงได้ก้าตั๋ว ใจ๋เฮาเลี้ยงบ่ได้ อย่างเปิ้นในโบราณกาลเปิ้นเปรียบลูกไว้มีอยู่สามประเภท มีอยู่สามประเภท นั่นก็คืออภิชาตบุตร ลูกตี้เกิดมาเป๋นลูกตี้ดี งามเลิศ ประเสริฐกว่าป้อ ประเสริฐกว่าแม่ ก็คือพฤติกรรมต่างๆ ป้อแม่ดีแล้วลูกซ้ำดีกว่านั้นแหม มีความกตัญญูฮู้คุณ กิริยาวาจานอบน้อมเคารพปู๋จา ฮู้ตี้ต่ำ ฮู้ตี้สูง ฮู้ตี้ควรบ่ควร บ่ส่ำบ่เลเทเมา บ่ไปคบคนบ่ดี อันนี้เปิ้นฮ้องว่าอภิชาตบุตร คือลูกตี้ดีกว่าป้อ ดีกว่าแม่ ประก๋านตี้สอง อนุชาตบุตร อนุชาตบุตรนี้ ลูกตี้เกิดมาเสมอโต เสมอกับป้อกับแม่ ก็หมายถึงว่าป้อแม่ดี ลูกเต้าเกิดมาหันความประพฤติต่างๆ ของป้อของแม่ตี้ดี ก็ปฏิบัติต๋าม ป้อแม่หมั่นจ๋ำศีลกิ๋นตาน ลูกก็จ๋ำศีลกิ๋นตาน ปฏิบัติไปคือเสมอป้อเสมอแม่ บ่เหลือ บ่มีกิริยาอาก๋านอันใดตี้จะหื้อป้อแม่ได้ตุ๊กใจ๋ สองประเภทนี้ยังแควนหน่อย อันตี้นึ่งนั้นป้อแม่สุขใจ๋เต๊อะ บ่ต้องไปพะวาพะวงหยังกับเขา อันตี้สองนี่ก็ดีใจ๋อยู่ เพราะว่าบ่นอกรีตนอกรอย เป๋นคนตี้ เป๋นลูกตี้ยังฟังอยู่ถ้อยฟังกำอยู่ บ่เป๋นลูกตี้อกตัญญูเหลือบ่ากว่าแฮงอย่างหมู่นี้ แนะนำอะหยังก็ทำต๋าม แนะนำอันใดก็ยังปฏิบัติต๋น ปฏิบัติต๋ามอยู่ อันประเภทตี้สามนี่ อันนี้ใจ๊บ่ได้ ประเภทตี้สามนี่แย่ คือบ่ตวยต๋ามป้อ เละกว่าป้อกว่าแม่ไอ้เต๊อะ เละกว่าป้อกว่าแม่ ป้อแม่สอนสั่งหยังก็บ่เอากำ ป้อแม่บอกหยังก็บ่สนใจ๋ สร้างแต่ความเดือดฮ้อนหื้อกับป้อกับแม่ เรียกว่าอวชาตบุตร อวชาตบุตรนี่เกิดมานี่เป๋นคนต่ำจ๊า ป้อบอกอย่างนึ่งก็บ่เอา แม่บอกอย่างนึ่งก็บ่เอา บ่มีกิริยามารยาทตี้เรียบร้อย บ่สัมมาคารวะ บ่ฮู้ตี้ต่ำ บ่ฮู้ตี้สูง อู้ง่ายๆ ก็คือลึก สร้างแต่ความเดือดร้อน ปาป้อปาแม่ไปเกาะลูกกง ปาป้อปาแม่ ปานี่ เพราะว่าเป๋นลูกตี้ประเภทตี้สาม อวชาตบุตร ซึ่งลูกของป้อพญาก็กึ๊ดว่า เอ๊ะ จะเยียะจาใด เปื้อหื้อลูกได้ดิบได้ดีสืบบ้านแตนเมือง ก็เลยส่งลูกไปฮ่ำไปเฮียน ไปศึกษาศิลปวิทยา โอ้ เจ้าก็ปฏิบัติต๋ามตี้ป้อประสงค์ หมั่นศึกษา หมั่นฮ่ำหมั่นเฮียน จ๋นสำริดสำเร็จผล มาเถิงบัดนี้ป้อพญาก็หันว่า เออ เฮาก็เฒ่าชะแลแก่ชรามาละ ไม้ใก้ฝั่งจะหลุจะโก้นวันใดบ่ฮู้ หันสมควรตี้จะยกบ้านยกเมือง หื้อลูกหื้อเต้าได้ปกครอง ก็เลยฮ้องประชุมเหล่าอำมาตย์เสนาผู้หลักผู้ใหญ่ตังหลาย จะมีความกึ๊ดความหันประก๋านใด ปรึกษาหารือกั๋น ก่อนพูกลองฟังกั๋นต่อ ในเรื่องราวของฮูกฟ้าแมงคาน จะเป๋นจาใดติดต๋ามกั๋นฟังในผูกตี้สามเน่อ ก่ำลังเข้าเรื่องอยู่ มีตึงหมดกั๋น 14 ผูก 14 ผูก ก่ำลังได้สองผูก อันนี้ก็ฝากเป๋นข้อคิดกับทุกท่านเน่อ ฟังแล้วก็เก็บแกะก้อนไก๊ เอาแก่นสาร เอาสารธรรม นำไปคิด ลูกหลานเยาวชนคนดีตี้ฟังอยู่กับป้ออุ๊ยแม่หม่อนก็ดีเน่อ ฟังแล้วอุ๊ย ตุ๊อุ๊ยบอก ตุ๊ลุงบอก ตุ๊ป้อบอก ก็เก็บเอาไป เออ มันเป๋นอี้ก้า หลายท่านหลายคน ลูกหลานตันเต้าฟัง อย่างตี้บางเตื้อก็โทรศัพท์เข้ามาอู้ ฝากเป๋นข้อคิดกับทุกท่านเน่อ ยิ่งปัจจุบันลูกประเภทตี้สามนี่จะเริ่มนักนะ เพราะเข เขาเกิดมาปะในยุคนี้ ยุคดิจิตอล ยุคตี้โลกทั้งโลกอยู่บนฝ่ามือ เปิ้นตึงบอก รักวัวให้ผูก รักลูกให้ตี ก็พยายามเฆี่ยนพ่อง เอาพ่อง จะไปโอ๋ล้ำไป สุขใจ๋ ว่าฮ้องว่า ตุ๊กใจ๋เมื่อหนุ่ม เฮาจะได้สุขใจ๋เมื่อเฒ่าแก่ นี่ใหญ่ตุ๊ลุง ยามเมื่อหนุ่มก๋ำหน้าไม้ เลี้ยงลูกเลี้ยงเต้าโอ๋ล้ำไป ไห้หน้อยก็บ่ได้ไปโอบไปกอด ไห้หน้อยก็บ่ได้เอาหยังมาจุมาจอบ จอบในตางตี้ผิด สุดท้ายมาใหญ่มา สิ่งเสพติดตี้เฮาหื้อมัน มันก็เสพเข้าไป อะหยังหน้อยก็เดือดร้อน อย่างตี้หันเป๋นข่าวเป๋นคราวนั่นไปดิ สะปะสะปัน ตบป้อตี๋แม่ ไปคบเปื้อนคบฝูง เป๋นข่าวตึงวันตึงวันเนี่ย บ่ใจ้ศีลธรรมเสื่อมนะ จะไปกึ๊ดว่าศีลธรรมมันเสื่อมแล้วบ่าเดี่ยวเนี่ย บ่เสื่อม ตุ๊ลุงก็บอก ครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิตบอกมาตลอด ศีลธรรมไม่มีวันเสื่อม คนต่างหากเสื่อมจากศีลจากธรรม บ่เอาไป เปิ้นบอกอย่างไปอย่าง แนะอย่างไปอย่าง ยิ่งเดี่ยวน่ะ อันจะมาเต๊อะตุ๊ลุง มันดูต่างเยียะก๋าน เอาโทรศัพท์หื้อลูกเล่น บ่แนะบ่นำ ป่อยมันเล่นของมันไป มันก็ติดไปเบียะ เฮาลองนึกเถิงเป๋นละอ่อนนะ บ่าก่อน บ่าถ้าว่าเฮามีสื่อหยังบ่าเดี่ยวอะ แต่ก่อนเน้นเล่นไขครัว เล่นเอาหัวกล้วยเน่ามาเล่น ลองมีใผไปคว่ำของมันกะ ปะโถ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  มันก็โขด อันนี้ก็เหมือนเดียวกั๋น หื้อลักงัวหื้อผูก ลักลูกหื้อตี๋ อย่างตะวาหันข่าวกะ ละอ่อนไปโฮงเฮียน บ่เข้าโฮงเฮียน ครูเปิ้นไปอุ้มนักเรียน เอาละ ไอ้หมู่โลกสวยก็ว่าหื้อเปิ้นหั้นมะ บ่มีวิธีอื่นละกา บ่มีจิตวิทยากา นะ ไปดีใค่เขาไปผ่อเนาะ เอามึงจอบมันเข้ามาเลยอะ อย่างอันศรีธนญชัยอะ แน่จริงเจาะจุมึงลงจ๊าง จุขึ้นน้ำน่ะ มันก็คูมิง ส่วนดีก็มี ส่วนฮ้ายก็มี ไปหื้อละอ่อน ลองครูบ่สนละอ่อนไป ไปเถิงหั้นนั้นนะตี้ จะปะทะโดนแล้วนะ เลยใหญ่มาหน้อย อะหยังได้อะไรต้องได้ เนี่ย มาหน้อย อะหยังได้อะไรต้องได้ เนี่ย จะไปเป๋น เอาผ่อไว้เน่อ สามประก๋านเนี่ย ลูกดีกว่าป้อกว่าแม่ ลูกเสมอป้อเสมอแม่ ลูกแย่กว่าป้อกว่าแม่ แล้วเฮาจะมีวิธีใดแก้ไข ฝากทุกท่านตี้มีลูกมีเต้าเน่อ ของตุ๊ลุงบ่มีลูกแต๊ มีก้าลูกเทียม มีก้าลูกศิษย์ ก็เอาเป๋นเหมือนกั๋นนะ ว่าตังใดตังนึ่ง เต็กแม่นเหมือนกั๋นนั่นแหละ แต่จ๋าล่วง กำสอนตุ๊ลุงตึงบอกลอ สูเขาใค่เป๋นคนก่อ ใค่เป๋นมนุษย์ก่อ ถ้าใค่เป๋นคน ใค่เป๋นมนุษย์ ก็หื้อหมั่นศึกษาฮ่ำเฮียนเน่อ เลือกเอาครูบาอาจ๋ารย์ตี้เปิ้นอันดีๆ อันตี้มันบ่ดีมันมีเหมือนกั๋นหมด อย่าไปเอามา เปิ้นตึงว่าเขามีส่วนเลวบ้างช่างหัวเขา จงเลือกเอาส่วนที่ดีเป๋นประโยชน์โลกไว้ยังน่าดู ส่วนที่ชั่วอย่าไปรู้ของเขาเลย ตุ๊ลุงสอนลูกศิษย์ลูกหาเถิงวัน ถ้ามันเหลือบ่ากว่าแฮง ตุ๊ลุงก็บอกอย่า ถ้าใค่เป๋นมนุษย์ ใค่เป๋นคน ก็หื้อปฏิบัติต๋ามกำสอนพุทธเจ้า ตี้เปิ้นพร่ำเปิ้นสอน อย่างตุ๊ลุง อย่างอาจ๋ารย์หลวงพ่อบอกสู่เขา ก็เปื้อใค่หื้อดีนั่นแหละ มีใผตี้อยากจะหันลูกศิษย์บ่ดี ก็ใค่หันดี แต่ถ้าใค่เป๋นควาย ก็เอาเต๊อะ แจ้งมาก็เล่นโทรศัพท์เหีย มันถ้าสนกิจหยังสักอย่างเอาเต๊อะ รับรองเป๋นควายแน่นอนเหีย อันเนี้ยคือกำสอนตี้สูงๆ ตี้บ่ฮู้จะเอาหยังมาว่าละ บ่ว่าบ้าน บ่ว่าเมือง บ่ว่าตี้ไหน พยายาม เฮาก็พยายามสอนเต็มตี้เนาะ อันนี้ฝากไว้กับทุกท่านเน่อ ลูกหลานตันเต้า เยาวชนคนดี ขอหื้อเป๋นลูกประเภทตี้นึ่งเน่อ ลูกหลานเน่อ ดีในตี้นี้คือจะล้ำป้อล้ำแม่ จะว่าดีแล้วมาเนรคุณต่อป้อต่อแม่ก็บ่ใจ้ ปฏิบัติ สิ่งตี้ดีตี้งาม เปื้ออนาคตอันสดใส ตุ๊กข์เมื่อหนุ่มจะได้สบายเมื่อแก่ สบายเมื่อหนุ่มก็เตรียมตั๋วตุ๊กข์เมื่อแก่เน่อ นี่ฝากไว้กับทุกท่านตวย วันนี้ก็พระธรรมเตสนาตึงเมือง ตึงบรรยายสรุปหื้อฟังกับปอตอี้ก่อนเนาะ ก็เดี๋ยวเฮามีข่าวมีหยังจะได้แจ้ง ได้อู้ ได้จ๋ากับญาติโยมศรัทธาอยู่ เวลาก็ล่วงเลยไปเวยนักแก่ ขออนุโมทนาเน่อ อนุโมทนาบุญขอบคุณกับญาติโยมสาธุชนทุกท่านตี้ได้ร่วมโมทนาบุญในก๋านตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวน ข่าวสำคัญเน่อญาติโยม ตี้ 9 ตี้จะเถิงนี้ก็จะไปลืมเน่อ วันตี้ 9 มกรา มีนัดปบปะกั๋นตี้วัดฝายหิน งานทำบุญสถานีวิทยุ แล้วก็ตอดผ้าป่าสมทบก๋องทุนของสถานีวิทยุ ตี้เฮาได้ฟังกั๋นเจี้ยว เจี้ยว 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 ตึงวันตึงวันนี้นะ วันตี้ 9 เน่อ เจิญไปฮ่วมบุญกุศลตวยกั๋น ก็มีญาติโยมศรัทธาตี้ร่วมโมทนาผ้าป่าผ่านมาตางตุ๊ลุงเน่อ มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา 1,000 บาท แม่จันดี วิสุทธินันท์ 500 โยมแม่จันนี ปราณี โยมแม่ปราณี พยัคฆไคหพล 500 แม่จันเพ็ญ คำโพธา 500 แม่ศรีนวล ลันจวน 200 โยมณัฐพจน์ จักรนรินทร์ สระปี 300 แม่จันคำ แสง แม่จอมคำ แม่จอมคำ แสงบุญ นี่บ้านสันหนองแม่แจ่ม บ่ใจ้จันคำเน่อ อันนี้จอมคำ อันนั้นจันคำ แสงบุญ อันนี้จอมคำ แสงบุญ นามสกุลเดียวกั๋น อยู่แม่แจ่ม ร่วมบริจาคมา 200 ป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล 1,000 ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย 500 แม่อุด คิดชัย 100 แม่ศรีธร จมฟอง ประภัย 100 แม่กิมเฮง แซ่เหย่า ขมยม ชัยยุทธ ผู้เจริญ 300 ร้านรักสัตว์โดยโยมแดง 500 ของใผตกหล่นแจ้งพ่องเน่อ เดี๋ยวมันจั่งลืมไปก็มี อันนี้เป๋นร่วมทำบุญสถานีวิทยุ 104.50 วัดฝายหิน แล้วก็วันตี้ 31 และวันตี้ 1 ก็จะมีงานทำบุญส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ แล้วก็ร่วมถวายตานต้นเงิน ต้นทอง ต้นเพชร เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ เปื้อก๋านเผยแผ่พระพุทธศาสนา และพัฒนาถาวรวัตถุของวัดและสาธารณสงเคราะห์ต่างๆ ตุ๊ลุงได้เจิญญาติโยมศรัทธา FC แฟนรายก๋านทุกท่านร่วมบุญกุศลตวยกั๋น ก็มีผู้บริจาคเพิ่มเติมเข้ามา มีป้อหนานจันทร์ ศรีสุวรรณ บ้านน้ำต้น ตำบลบ้านกาด อำเภอแม่วาง จังหวัดเจียงใหม่ ร่วมโมทนาบุญต้นเงินหนึ่งต้น 300 บาท หลวงป้อท่านพระครูสถิตเจติยรักษ์ เปิ้นทำบุญวันเกิดและทำบุญกุฏิสงฆ์โฮงหลวงวันนั้น ก็ร่วมโมทนาถวายตานต้นเพชรสามต้น 2,000 บาท ปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า ดอยซิว ร่วมถวายตานต้นเพชรสองต้น 2,000 บาท อันนี้ก็อนุโมทนาบุญตวย แล้วก็ตะวานี้ก็ยังมีโยมแม่แก้วลูน โยมแม่แก้วลูน ใจอ่อน นางสาวพิสมัย บุญ ทำบุญ บ้านตะกว้าง บ้านแควตะกว้าง มาร่วมถวายตานต้นเงินหนึ่งต้น ถวายตานกัณฑ์เตศน์แหม 100 ตะวานี้เปิ้นเอาหยังก่อ หันยายเปงบ่านะ แม่เปิ้นอัน เอาใบบัตรประชาชนเปิ้นมาลืมไว้ ตุ๊เจ้าลองเอาใบประชาชนมาคิดไปคิดมา อายุ 83 เปิ้นยังว่าเขาว่าเล่น เออ เปิ้นเอาโจกมาหื้อเฮ้ยอะ เล่นสักคน เอามาเต๋มเปา บุญมีแต่กำบัง เปิ้นว่า แล้วก็มีแม่จันทร ปันธนา บ้านแควตะกว้าง ร่วมโมทนาบุญเพิ่มเติม ต้นเงินหนึ่งต้น 300 บาทเน่อ อนุโมทนาขอบคุณตวย ก็ไปเรื่อยๆ จ๋นกว่าจะเถิงวันงาน ญาติโยมท่านใดจะร่วมก็ร่วมเข้ามา ตางวัดก็มีของตี้ระลึกมอบหื้อตวย มีปฏิทิน ทำ 300 บาท ร่วมต้นเงินก็จะมีปฏิทิน มีเหรียญหลวงป้อพระสิงห์คำจำลอง ปฏิทิน สติกเกอร์ ร่วมทำบุญต้นทอง 500 บาทก็จะมีพระกริ่ง พระกริ่งมอบหื้อหนึ่งองค์ แล้วก็สติกเกอร์ พร้อมกับด้วยปฏิทินล้านนา อัดก็จะมี องค์ลอย พระพุทธรูปองค์ลอย หลวงป้อพระสิงห์คำ สติกเกอร์ พระกิ่ง มอบหื้อเน่อ เจริญปอนเจิญทุกท่านตวย เอาละเนาะ อู้ไปเวลาก็บ่รอ ต๋ายหน้าไมค์ ก็เดี๋ยวก็เวลาจะหมดละ อ้าว ใผจะอู้จะจ๋า จะร่วมโมทนาบุญ ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมอันใด หรือสนทนาธรรมยามนี้ก็เข้ามาได้เน่อ 0817836540 เอ้า ป้อเลี้ยงเข้ามาอันดับแรกว่า ครับ กราบไหว้สาครูบาต้านเจ้า เอ้ย ผอ.ตวยดูแลต้านพระครูมาโดยตลอด โอ้ บ่ลืมแต๊เน่อ ตี้เฮาตวยนับศีลนับบุญ เอาแต๊เอาว่าพระเจ้าเนี่ย โอ้ จะเป๋นคนก็ว่าจะเป๋นควาย เออ นั่นน่ะ อันนี้คือกำสอน มันสุดๆ อะ กระใสอะ ลองแกะลองแก่นแต๊ๆ เน่อ ถ้าจะเป๋นควายก็เอาต๋ามสบายเนาะ ถ้าจะเป๋นคนก็หมั่นเฮียนเป๋นคนนะ บ่ต้องเป๋นมนุษย์ตวยนะ เออ แล้วดีอกดีใจ๋เน่อ ได้รับกำสอน โอ้ ดีแต๊ สาธุ ไหว้สา อนุโมทนา มันบ่มี มันบ่มีออกตากเน่อ หมดเรื่อง หมดเรื่องแล้วมี เอาแรงไปปั่นมุงหลังคา อันนี้มีตากเด็ด ไหว้สาครับ สาธุ อนุโมทนา เออ สาธุ อนุโมทนา ขอบคุณป้อเลี้ยง ป้อเลี้ยงบอกตาก เพราะมีแล้วป้อเลี้ยงเหย แต่ว่าเปิ้นแป๋งอันโฮงรถเลยบอกเอาแบงค์ปันมุงตังบนเน่อ เอาแบงค์ 500 ปู๋ตังลุ่มนี่ แล้วเฮาจะเป๋นคนไปเก็บ ใจ้ ขอบคุณกับโยมป้อเลี้ยง ธนวัฒน์ เป๋นก๋ำลังใจ๋ อ้าว แม่นาง แวบๆ เข้ามากำ ฮะ 081836540 ตักปิ้งมีไหนหมด เข้ามาเน่อ หลายนะ ของป้อเลี้ยงจบไปแล้ว เอาแม่เลี้ยงเข้ามา ตะกี้แวบๆ มากำหายไปอะ มันจะมีห้าคนตี้อะ คนตี้สองแม่นาง ก็เดี๋ยวก็จะมีตอบสองสามคนตี้อะ มันตึงมีใผ เจริญปอน เออ ดีเด้อ ถ้าเป๋นนั้นระดับตี้สามนะ อีนี้ใช้ไม่ได้เนาะท่านเนาะ ตึงวันบ่เข้าท่ากะ เอาตู้เข้าท่ากะ เดี๋ยวว่าตึงวันบ่เข้าท่าเข้าวันนี้ โอ้โห ถ้าบ่มีท่านี่ไปมีฟังสิ่งน้อยอย่างนี้ เออ นั่นน่ะ ก็เดี๋ยว เออ แฮมเบิร์ตจะขึ้นไปจ้วยเอาแบงค์ปันติดฝ้า มุงหลังคา จะเอาของป้อเลี้ยง บอกหื้อป้อเลี้ยงเถอะ เดี๋ยวจะบอกหื้อป้อเลี้ยงว่าเอาไว้ อันนั้นแล้วไว้หื้อท่านมาแกะเอาเนาะ ป้อเลี้ยงบอกว่าเอาอัน จ้า เอาตากพ่อง มันไปมีตากอะ ป้อเลี้ยงบอกมาหื้อละหมดละแห้งแกกแดกละเดี๋ยวนี้ เจ้า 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 นมัส การ สาธุ อนุโมทนา เออ เจริญปอน สาธุ อ้าว เจริญปอน สายต่อไป นมัสการค่ะท่าน โทรมาจากข้างวัดดอนแก้วเจ้า ดอนแก้วไหน แก้ววิเศษนี่เจ้า วัดดอนแก้ว เจ้า นี่มีกับวัดดอนแก้ววิเศษ ดอนแก้วข้าง เออ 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 แก้วก็แก้ว แก้วก็แก้ว สัญญาณชัดเจนดีเนาะ เจ้า สาธุ อนุโมทนาเนอะ มีหยังก่อ อันบ่มีหยังเจ้า ฟังม่วนดี เออ ฟังทุกเจ้าเจ้า แล้วใส่กัณฑ์ธรรมตะใดวันนี้ แหม เขาบอกใส่กัณฑ์ธรรม ใค่หัวยัง ยัง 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 บ่ใส่สักคน กัณฑ์ธรรมอะ เปิงตุ๊ลุงไอขะลง ขะลงอะ ขันตั้งมันบ่เติง เอา สาธุ อนุโมทนา อู้เล่นบ่ได้เด้อ สาธุ เอา สายต่อไป โยมแม่ปราณี เจ้า ฟังอยู่เจ้า เรื่องนี้ม่วนดี อันนี้มีหลายต๋อนเนาะ ก่ำลังได้สองต๋อน โอ้ ยังแหมเมินอยู่ เออ ก่ำลังเริ่มเข้าเรื่อง อ๋อ วันนี้ไปไหนพ่องเจ้า นึกว่าไปหนองปลาคั่ง ไปหยัง ไปเผา วันนี้วันพูกก่อน เผาวันพูก เจ้า เออ ก็ใค่ไปนะเจ้า มันไก๋ เออ เป๋นหยัง อยู่บ้านก็ได้ มีเวลาก็ไป ไม่มีเวลาไปบ่ได้ก็ไปฝืน ดูรถคนไปส่งนี่ก่ะ เออ เออ มันบ่สู่ตาง ต้องเข้าไปแหมจัดไก่ อ้าว สาธุ อนุโมทนา เจ้า เจริญปอน เจ้าแม่ปราณี เอา สิงห์เหนือได้ยินก่อ เข้ามาตันก่อ ตึงบอกแล้วนะ มาตึงเมาะเอี้ยะนะ ป้อเลี้ยง แม่เลี้ยง สิงห์เหนือ วันนี้มีโยมดอนแก้ว นอกนั้นตึงบ่มีใผ มีถ้าห้าคนเข้ามาก็คือจบละ เนี่ย เอฟซี แฟนพันธุ์แท้ จันทร์คำก็หายแซบ บ่ล่ำได้ยินบ่าเดี่ยว แล้วหลังไมค์ไปโทรมาแหมเนาะ เปิ้นหาจะบ่ต๋ายง่ายละ อุ้ยเหย อุ้ย หม่อนจันทร์คำนี่บ่ต๋ายง่ายละ มาละ เอาว่า เออ เออ เอาละ ดีละ สาธุ อนุโมทนาเน่อ เอา สายสุดท้าย เออ เออ จากไหน นี่คือดอยสะเก็ดอะเจ้า บ้านไฮอะเหรอ เออ ก็มันมาเจือนะกะ ป้อบ่ฮู้จักอะ ห้าสาย อู้ จบก็ปิดรายการ เออ วันนี้แทรก มาตึงมีพัดลม เอาว่าใดวันนี้ วันนี้ฟังตุ๊ลุงม่วนดี เออ เจ้า ก๋านธรรมบ่ได้ใส่ตั๋วเนาะ บ่ได้ใส่เด้อ จะเข้าไป เออ จะไปสามตี้เลย เออ สาธุ อนุโมทนาเน่อ เจ้า สาธุเจ้า เจริญปอน เออ วันนี้ยังแควนมีห้าหกสาย อ้าว เวลาหมด หมดเวลาพอดี ก็นำรายการจากครูบาอาจ๋ารย์ต้านเจ้าทุกท่านไปก่อนเน่อ ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จากไหน เออ ก็มันมาเจือนะกะ ป้อบ่ฮู้จักอะ เนี่ย ก็ถึงบอกห้องสายตุ๊ลุงตี้หลักๆ มีห้าสาย ถ้าห้าสายอู้จบก็ปิดรายการ